ភាពក្រីក្រជំរុញឲ្យកុមារនិងយុវជនខ្មែរមកធ្វើកម្មករនៅផ្សារអន្តរជាតិរងខ្លួនប្រទេសថៃដែលបណ្ដាលឲ្យពួកគេបាត់បង់ឱកាសសិក្សាមេដឹកនាំសកម្មជនដីធ្លីភៀសខ្លួនមកសារដំរិចដើម្បីកិច្ចចេញពីការធ្វើទុកបុកម្នេញរបស់រដ្ឋាភិបាលលោកហ៊ុនសែន សកម្មជនបរិស្ថានទាមទារឲ្យតុលាការខេត្តកោះកុងដោះលែងសកម្មជនពីរនាក់ឲ្យមានសេរីភាពឡើងវិញជនជាតិថៃរស់នៅតាមតំបន់ព្រំដែនខ្មែរចង់ឲ្យកូនចៅចេះនិយាយភាសាខ្មែរនិងព័ត៌មានដទៃទៀតរបស់ទូរទស្សន៍អាស៊ីសេរីសម្រាប់ថ្ងៃច័ន្ទទី25ខែធ្នូឆ្នាំ2017 ពីរដ្ឋធានីវ៉ាស៊ីនតោនខ្ញុំបាទមួងណារ៉េតសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាទាំងអស់ជាទីមេត្រីខ្ញុំសូមស្វាគមន៍លោកអ្នកនាងក្នុងកម្មវិធីផ្សាយរបស់ទូរទស្សន៍អាស៊ីសេរីជាបន្តទៅទៀតនេះខ្ញុំបាទសូមជូនកម្មវិធីពិសេសសម្រាប់បុណ្យណូអែលផ្សាររោងឃ្លឿគឺជាផ្សារច្រកទ្វារអន្តរជាតិមួយស្ថិតនៅក្នុងខេត្តស្រះកែវប្រទេសថៃដែលជាប់ព្រំប្រទល់ក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យទោះជាផ្សារនេះជា
ែរអ្នកខ្លះធ្វើជាកម្មករជញ្ជូនអីវ៉ាន់ពលរដ្ឋខ្មែរទាំងនេះចូលមកក្នុងទឹកដីថៃនៅពេលព្រឹកហើយត្រឡប់ចូលទៅកម្ពុជាវិញនៅពេលល្ងាចលោកជីវិតាមានសេចក្តីរាយការណ៍មួយស្តីពីការតស៊ូរបស់កម្មករកុមារខ្មែរនៅផ្សារអន្តរជាតិរងគ្លឿននេះដូចតទៅប្រជាពលរដ្ឋខ្មែរដែលនៅផ្សាររងគ្លឿប្រកបរបរទទួលទានចិញ្ចឹមជីវិតតាមរបៀបផ្សេងផ្សេងគ្នាក្រៅពីអាជីវករនិងថៅកែក៏មានអ្នកខ្លះទៀតប្រកបរបរជាអ្នករត់រមាក់កង់3ហើយមានអ្នកខ្លះទៀតប្រកបរបរលក់កម្លាំងអូររទេះស៊ីឈ្នួលដឹកអីវ៉ាន់ឲ្យភ្ញៀវដែលចិញ្ចូលតាមច្រកទ្វារអន្តរជាតិមួយនេះក្នុងចំណោមអ្នកមកប្រកបរបរជាអ្នកអូររទេះទាំងនេះមានមនុស្សពេញវ័យបុរសស្ត្រីហើយក៏មានមនុស្សវ័យក្មេងជាយុវជននិងកុមារផងដែរយុវជននិងកុមារទាំងនេះបានបោះបង់ពេលវេលានឹងការសិក្សារបស់ខ្លួនងាកមកប្រកបរបរអូររទេះស៊ីឈ្នួលដឹកអីវ៉ាន់ឲ្យគេនៅផ្សាររងគ្លឿននេះដូចជាយុវជនវ៉ាម៉ាញយុវជនវែងវ័យកុមារាពិសីជាដើមកម្មករវ័យ16ឆ្នាំមកពីខេត្តកំពង់ធំដែលនិយាយមួយមួយប្រាប់ថាគាត់រៀនបានត្រឹមថ្នាក់ទី4ប៉ុណ្ណោះហើយគាត់មកទីនេះជាមួយបងស្រីតាំងពីអាយុ10ឆ្នាំម្ល៉េះអូយកមកតាំងចូលចាយកមកមុនបងដែរចាយយូរទៅឃើញគេអូតែបានតែចេះធ្វើតាមគេទេរៀនផងអូផងតែបានរត់ទៅលុយពេកលែងបានចូលរៀនកម្មករវ័យក្មេងៗប្រាប់ហេតុផលដូចគ្នាថាមូលហេតុដែលនាំឲ្យពួកគាត់សម្រេចចិត្តចាក់ចេញពីស្រុកកំណើតបោះបង់ការសិក្សាមកប្រកបរបររុញរទេះបែបនេះគឺព្រោះតែភាពក្រីក្រហើយខ្លួនយល់ថាចាំបាច់ត្រូវតែជួយរកចំណូលឲ្យឪពុកម្ដាយដើម្បីផ្គត់ផ្គង់ជីវភាពគ្រួសារណាមួយម៉ែគាត់ទៅទៅកុមារាវែងវ័យនិយាយបន្តថាគាត់មករកលុយដើម្បីជួយដោះបំណុលម្ដាយកម្មករវែងវ័យបន្តថាការស៊ីឈ្នួលអូររទេះដឹកអីវ៉ាន់ឲ្យគេសប្ដាហ៍ថ្ងៃនេះរកចំណូលបានមិនទៀងទាត់ទេករណីរបស់កុមារវែងវ័យក៏ដូចគ្នាទៅនឹងករណីរបស់យុវជនវ៉ាម៉ាញដែរហេតុតែចង់បានលុយច្រើនបន្តិចយុវជនវ៉ាម៉ាញប្រឹងអូររទេះដឹកអីវ៉ាន់ធំសំពងតែម្នាក់ឯងខំអូររទេះបានឆ្ងាយបន្តិចយុវកម្មករវ៉ាម៉ាញដាក់ពូតអង្គុយសម្រាប់យកកម្លាំងបន្តិចហត់ជាពាកសម្ដីដំបងរបស់ម៉ានបន្លឺឡើងពេលដាក់ពូតអង្គុយម៉ានប្រាប់ថាគាត់មានវ័យ19ឆ្នាំមកពីខេត្តត្បូងឃ្មុំនិងរៀនបានថ្នាក់ទី7គាត់ទើបតែមកប្រកបរបរអូររទេះនេះបាន2-3ថ្ងៃប៉ុណ្ណោះអីវ៉ាន់ដែលគាត់កំពុងអូសនេះគឺគាត់មកពីគេទំនួន1តោនដើម្បីដូរយកកម្រៃពលកម្មចំនួនជាង400បាតដែលស្មើនឹងប្រមាណ13ដុល្លារឆ្លើយនឹងសំណួររបស់អាស៊ីសេរីថាហេតុអ្វីបានជាប្អូនចាប់យកមុខរបរនេះយុវជនម៉ាញឆ្លើយថាគាត់មកប្រកបរបរនេះព្រោះគ្មានជំរើសការងារផ្សេងបើអត់មានការងារធ្វើមកគឺថាយើងអត់មានមកគូមានការងារធ្វើផងមិនមកធ្វើការងារចាយុវជនម៉ាញបញ្ជាក់បន្ថែមថាគាត់នឹងមិនចាប់យកមុខរបរអូររទេះដឹកអីវ៉ាន់បែបនេះជារៀងរហូតនោះទេពេលយុវជនវ៉ាម៉ាញអូររទេះចេញផុតទៅនៅឯចិញ្ចើមថ្នល់ម្ខាងទៀតមានកុមារខ្លះកំពុងអង្គុយលើរទេះរងចាំភ្ញៀវមិនឆ្ងាយប៉ុន្មានពីទីនោះមានកុមារាម្នាក់កំពុងលើកអីវ៉ាន់របស់ភ្ញៀវដាក់លើរទេះ
กุมาราเมเนนิปรับทากวดชมุปิสัยอายุดับใบฉน้ำกุมาราปิสัยนิเยทากวดมกโอรเตนิจิมวยอปุกระบอกกวดกุมารารูปนิสับไงเนรียนมวยเปลหอยมวยเปตีดเฉลี่ยมกจุยโอรเตอปุกกวดกุมาราปิสัยนิเยทากวดจังมินเปลเรียนโสดปิงลิงโดยกุมาโดยเตติดได้ปนแต่ก็เตาจุยรกพระพญาเตาอ้อยมาได้นึกไอ้ไข่ปลายแหวนดำใบดอกบ่มนอยพองนึกกุดกงชีวเพียบกรุษาพองปิไซต์ตัวอินตาไอทาสับไงนี้จูบการลำบากนงการเรียนโสดรู้แต่ระวลมกจุยโอระเตะรกลอยเอาปุ๊กพญาเตาอ้อยมาได้นึกไอ้สกมนาโกมานึกอยู่กับกรรมกรโอระเตะอย่างนี้นึกแต่จองบนตอการศึกษาระบกลุ่นตีดดับใบเอาเมียนออกการโรคการเงียบเบอร์บานประสาจึงนี้พระพุกเกยุลเคยทาการประกอบระบอปรากำลังแบบนี้นั่งมันอายทัดเทบานอยู่ชนามเตสำหรับปุกกวาปนแต่ตุจิยุไอชวนวามานโกมาราเวงไว้นั่งปิไซปรัชนาจองบานการศึกษานั่งบนตอการเรียนโสดโดยโกมานั่งอยู่ไอชวนต่อเตยเตือกใดก็ปุกกวาในเยทาขมิ้นรมปังถ้าหนึ่งอายเวลตลอดเติมบนตอการศึกษาระบอกลุ่นวิมานเต๋ปีพุทธเรียนมันโจลเปียได้รู้ในขนงสถานภีบตุรกุฎโดยปัจจุบันนี้พวกกวดปูธาเมียนแต่พระประดมกระบอบเสงกล่าวปีกาปรากำลังสีชนูโอรเตดเอวันนิปโนเติมประหารเมียนออกะตลอดเติมสลาเรียนวิญปนแต่ก็ได้สุบันนี้หากในชงายโดยจึงเมย์สำหรับพวกกวดขยมจีวิตาอาซีเซไรทเวสกเดริกาปีพสารงเปลือแทนสระแก้วประเทศไทยบรรลุในเนียงจะตีเมตรายสลับเปลี่ยนได้กับนโยบายกับปุ้งแต่การลางคลังปัญหาปฏิทานในกาคาเปียทนเทียนทอมจีดฮัตโดยตัวบานกาจับอารมณ์เต็มตัวปีมาจะทานตูเตอร์จีบเสียเรื่องอัศรบัตรลอยใส่รอบรอยเลียนดลาเหมือนบานตรสถาบันแปะปอนระบาดทับปีบาลจังหมกเบาสายหรือก็อาเปอร์สืบอังเกตปัญหาในลายกับปัญไตบายจีอาญาทอนึงตลากาบานจับสกรรมจนปฏิทานปีรูปหนึ่งคมคลุนปุกเกออริยะเปรจิจารคายตะเวงลูกศรจำรัฐาริกาจุมเวงป้อดำเนียนนี่อติตาเนี่ยสำหรับสมบูรณ์มาดันสตรีในองค์การมิดาทอมจิตจัดตกการบรรทออคมคลุนเนี่ยตั้งปีครึ่งปนตินิกีทาจิกามาบะสมาระได้นึ่งบังอาจดำเนินการต่อสู้มันเตะเรื่องสายกระบอกองค์การมิดาทอมจิตนึ่งจิกากรมเรียนกรมให้ยุบจนมันเอาจริงมกาปีทนเทียนทอมจิตใต้ปนอเนี่ยนิองปิวเนี่ยดอตลาการไอ้ปนอยุติทอดอติตะสหการีระบบเนี่ยเนียงได้ดอกไลปุกเกอไอ้มินสไรพิบลังวิงการจับขลุ่นนี่วิ่งฮะโดยเจี๊ยบเฟอร์ลังกราวเหมือนเจี๊ยบบ้านเนี่ยมีน้ำหน้าคือคนเนี่ยนายมันเนี่ยไอ้จับปนังเองฉันบัดฉันเจี๊ยบตลาการหรือก็จะกรองกับน้องไซตันจะมาพวกกวาดนังไอ้เจนกลับมาวิ่งขับชับปนตาบัดฉันจะเกอมินคันแต่ในโครงการเฟอร์เวียเต้เกิดกระทาได้ทราบแต่พวกยังประชันเนี่ยมีน้ำหน้าหรือก็พวกเยอะนั่งจังปังหันกับวัดยิมกระทาวีอัดคอฟีคือยังไปเนี่ยบนนี่ไอ้จงก้าวไปอาจปะหายจะอาจยุ่งจึงนังเตี๋ยให้เสมียปปอนตลาการเลยสก๊อมาเลยนั่นคือยังบ่นึ่งชื่อมันบอกว่าชื่อเหมือนกันมั้งคนได้ขวัญท่ายังไงก็ได้คือยมเนยแต่สังคมไทยจุดติดทั่วไม่จะมีสมัยปุกกวดใครยมก็สังคมแท้ตลาดก้าหนึ่งโยลำตีตกหลุมบ้าบ่ไปเจอโปรดได้อริยาเปบุญคายให้ดัชกรรมชนประธานคือลูกคนวันนั้นลูกดมกุนดีตระบันตุลาการขัดกอกงบรรทออคมคลุงคลองปนธนิกีได้จับประกันปีบันยงยงอัปประเปิดบาลมจีแอดหนึ่งทเวปปอดดัชคางรูปเพียบในบกุลตามมาดังในกรมหุ่นบอลเศรษฐกิจพิเศษกอกงรูปบ้องเงาลียงผัดเนี่ยตั้งปีตระบันอันยาทอขอกลวนกลอยเปดับปุกเกจิตุกทอรูปกระเป๋าดักสักศิลกาในคุ้มแปลกสักสกิริสาโกขัดกอกงการขอกลุ่นนี้เฟอร์ลังมันต่อปีองการบิดาทอมจิตบันจิงไซวิดโอมุยอมปีเรื่องบักสักศิลกาจึงมิลินเต้าได้น้อมจิงตะกอไต้หวันนึงบันทีมตีอรมันตรีกระทรวงแรงลูกซอยแซงพิจารณาจ่อจิงปีดำไหนดำใบจิกาตัวตู้คอเตอร์เนื่องสำรบสำรูองการลีกาโดประจำแคดกอกงยลคืนทาจำนัดการบานยาโทหนึ่งตลาการนี้กือจิกาบำบัดสมารใดอยู่วิจุนและเฮียนจิมกกาปีปาฐานลูกทานิจิกาอนุวัตต้อยตะนังกาอปีวันิรบกระสุงไร้หนึ่งกระสุงปาฐานพร้อมทั้งอนุสาบรทบิบาลได้เลือกตัดจัดอัยเพกีเปียป้อนตะโจรวมไทยรซาทนเทียมทอมจิต
khăng nhom đầm nang hơi sừng cung sừng vơi dương miếng cá sọc sơn đai dùng cua chấm nát cá để bấm bát mà đầy dùng cua dùng vịt chuồn để quạt phá hàn để quạt chu rùm nông cách cà phê thuần thiên phòng chìm chấm dương nào sông ao đồ lá cá và đôi chè nhà thố nhận đẹp con đường ao sông ao tầm lẽ cho nữ bắt cho tất cả nên hơi đọt lên cua kia miền sài chìm làng vĩnh đầm bay ở cua kia bàn chu rùm là nông cách cà phê thuần thiên phòng chìm dương cua để lướt thực chất đo nè đại bàn chu rùm là nông cách cà phê phòng chìm dương mình trời chu rùm còn โดนเนี่ยแต่บทเพลงฟังจนเพียงความจิตพิบมันปรากฏได้จากตรงต้นงานชีวกรรมสักได้เตรียมบานเลียตรดังได้สกัดมิจูนประธานหนึ่งเนี่ยสารโปรเมนูรูมีนการนอมจริงสักสำนองหนึ่งใส่ระบายพุ่งตะการโปรเตสังหะบริหนึ่งโปรเตนดีพร้อมตะการนอมจริงสักศิลกาหรือสักซอตะเกาะไต้หวันได้มีนจำนวนประมาณ75ล้านตันได้เกิดจิประประมาณ800ล้านดอลลาร์สหรัฐอเมริกขณะต้นในระบบกัมพูชีมีมันดอลใบล้านตันพองนู่ปัญหาในไฮเดสกัมพูชนประธานเลือกหลังท้าสักรอบสับล้านตันตะบานนอมจริงไปกัมพูชีได้มันบังพ้นได้จีอัมเปอร์ปุรุยดอทมเทนทัวร์ไอกัมพูชีคาดบังตะประรอบรอยเลียนดอลลาร์ปีการนอมจริงแรกสายตะกร้าประเทศขนงระยะเปดดอบชนำจ้องกรอยนี่ตัวใบจียานากระดอยจีจังคายกระลองตันนี่มันตอนมีสถาบันเปียป้อนอบรถไฟบานามบุยบ่อสายอัมปีปัญหานี้จะบังล้อในหลายตีจำนายองค์เพียประชาอัมเปอร์ปุรุยเทศซาวด์ก็มันบานอัมเปอร์เซอร์บังเกตกะในนี่ได้ขยมซอนจันรธาอาซิสเรย์ริกาปีรัตนีวอชิงตันมาลุนในเลียงจิตเมตรัยกรมในกาเปียสุดลมเนื้อทานอาอังทาสวัสดิเพียบระบบกรมองการสังคมซีเวิลได้ทุกการภายในต่อสู้มาเตะก่อมปงแต่จูบห้าในภัยอย่างคลั่งใบซาตายสมัติกายตีกรงพนมเปิ้งก่อมปงแต่ทัวยุติเนียกาจอดประกันปูเกปีบัดซำกลุ่มนัดทัวปฏิวัติปัวด้วยรวมลมรัฐาภิบาลลูกหุ่นแซนประเทศองการกาเปียสุดลมเนื้อทานลูกเสียพิรมเมียนประสาทารหมดาวเป็นนี่มันไตรจวนขบวนในองการสังคมสิเวลมวยจำนวนรวมแต่งโลกพ้องบานรถเพียครวนมากลายประเทศได้ซาแต่พยปิกาทวตุกบกมันในระบาดทาปิบาลบานในเป็นนี้สมัยเจริญลุนเนียงแต่สนาบัดสัมพีระเวียงโลกตั้งสารดาหนึ่งโลกสีพิรมได้เมียนสกัดได้ด้วยต่อเติมบัดจำเรียนสู้โลกสีพิรมบัดบัดจำเรียนสู้บัดโลกสีพิรมตาวัตถุมีระบาดโลกในขนมสารดำเป็นเนเป็นนี่ตาเมาดำไปโจรมตะเลือกกรรมวิธีได้บัดบัดกลุ่มน้องในการหมอกเลือกตึกใดสหรัฐอเมริกในเลือกนี้จีเลือกตีใบหายได้ขีมบานหมอกตุสนาเกิดในสหรัฐอเมริกไอ้กลุ่มน้องตีมุ้ยคือยื่นชายจำเลยจำปีสถานพิบสุดมนุษย์ไอ้หนึ่งการเงียดกบงไต่ประชุมระบอองการสังคมสิบเวอร์ในขนมประเทศกัมพูชีไอ้ตีปีก็แตะตรงหนึ่งกาปีในสปาร์ตพิบฟองได้โดยสาแต่ยังคืนให้ทาองค์การจำนวนใบได้ในขนมบัญชีขมายระบบกระทรวงหาบไตคือองค์การสมัทโธกัมพูชีองค์การทิงทนาทให้หนึ่งองค์การกรมการเงินพิเศษสุดในฐานได้กระทรวงหาบไตเกี่ยบานจอดประกันทาองค์การถึงใบนั้นคือจีเนได้ควบคุมอันดับวัดในยุทธศาสตร์จรณาปฏิวัติประชังหรือกับผู้รุมลุมรัฐบาลเข้าฉบับไอ้หนุ่มนั้นจังหวัดในทางวัดมีระบบโลกมาเลิกนี้ก็ดำไปจิกาพิคลุนได้มันเชื่องบ้านจิกาเปิดได้ซาแต่ยื่นรูปในขนมประเทศกัมพูชีการเงินระบบยื่นช่วยตลอดจนลงครูได้ซาปัญหาใดทีนึงคือทางบาลรัฐบาลหุ่นแสนรีบปัวเจ้าประกันทายื่นนั่นคือจีเนตเดอจารณาปฏิวัติปอยนั่นจังหายยื่นมันอาจทนีไปอันปีสวัสดิภาพการเงินหรือการรู้ในขนมปฏิกรรมเชียร์พิพรูยังเคยหายสถานภาพปัจจุบันนี้การได้ยกปุ่นทนีกี้ดำไปบำบัดหมอดบำบัดเสรีภาพการเงินหรือบ่ประชีพรอดรองครูก็ดูจีสังคมสิวลหรือก็สหชีพหรือก็สาปรเมียนหายังเคยดูจีบอดวิสาวบกหลักอาศิษย์ปีรูปได้กวาดกรอนแต่ทุกการเงียดำใบชีวิตเพียบกรมกรุษาก็ตระบาลเกเจ้าประการหนึ่งเลียปอหายหนึ่งนี้หนึ่งดับปนตนีเกียบสำหรับกิจการลบตอลขนมเนียมได้จีเนคลอมเบิลอัมปีการลบสุดได้ทีก็โดยชื่อการลบสุดที่มรุตา
ប្រធានគណៈកម្មាធិការជាតិសន្តិភាពនិងសុខភាពមនុស្សជាតិលោកសុនសេនបានប្រកាសថាលោកនឹងចូលមកក្នុងសភាដើម្បីជួយជំរុញឲ្យមានការសោកស្ដាយចំពោះចំណាត់ការដែលលោកចាត់ទុកថាជាការគំរាមកំហែងដល់សុខភាពលោកផ្ទាល់នឹងហើយដែលធ្វើឲ្យលោកនឹងភៀសខ្លួនមកដល់សហរដ្ឋអាមេរិកនេះ បាទតើតើនឹងបញ្ហាប្រឈមដែលយើងមានក្តីបារម្ភខ្លាំងបំផុតហ្នឹងគឺការលាបពណ៌ហើយការលាបពណ៌នេះហើយយើងឃើញហើយដូចជាបទពិសោធន៍នៅក្នុងសម័យខ្មែរក្រហមគេចោទប្រកាន់គេចង់សម្លាប់មនុស្សម្នាក់គឺគេចោទប្រកាន់ថាជាពួកCIA ឬក៏ជាពួកការពារសេអីហ្នឹងគឺថាអញ្ចឹងគឺថាឆ្លោកខ្មែរក្រហមយកអ្នកហ្នឹងទៅសម្លាប់ចោលដោយអនុវត្តក្រៅប្រព័ន្ធច្បាប់យ៉ាងងាយបំផុត ចឹងបច្ចុប្បន្ននេះក៏យើងឃើញថាមានលក្ខណៈវាស្រដៀងប្រហែលនឹងរបបខ្មែរក្រហមដែរគឺការលីពណ៌ការចោតប្រកាន់ជាអ្នកចលនាបដិវត្តន៍ពណ៌ផ្ដួលរំលំរដ្ឋាភិបាលហើយហ្នឹងគឺថាគេងាយស្រួលណាស់គេងាយស្រួលនឹងចាត់វិធានការយើងក៏ប៉ុន្តែការសម្លាប់នឹងវាមិនសូវជាសាហាវដូចខ្មែរក្រហមដែរក៏ប៉ុន្តែយើងឃើញហើយថានៅក្នុងពន្ធនាគារបើសិនជាគេយកយើងទៅដាក់ឃុំនៅក្នុងពន្ធនាគារហ្នឹងគឺថាសេរីភាព របស់យើងដែលយើងជាមនុស្សយើងមានសិទ្ធិសេរីភាពស្មើស្មើគ្នានឹងគឺថាត្រូវប្រមាទដោយអាជ្ញាធរនៃរដ្ឋាភិបាលដែលខុសច្បាប់បច្ចុប្បន្ននេះបាទលោកបានមានប្រសាសន៍ពីខាងដើមថាមានអង្គការដូចជាអង្គការធៀងថ្នោតអង្គការសមត្ថធម៌កម្ពុជាហ្នឹងដែលរងនឹងការគំរាមកំហែងហើយនឹងការធ្វើទុកបុកម្នេញដែរតើក្រៅពីអង្គការទាំងនេះមានអង្គការណាខ្លះដែរដែលលោកបានដឹងហើយដែលកើតឡើងនឹងករណីស្រដៀងគ្នានឹង ជាពិសេសគឺអង្គការដែលធ្វើការតស៊ូមតិដើម្បីទាមទារសិទ្ធិសេរីភាពជូនដល់ប្រជាពលរដ្ឋហ្នឹងបាទ អង្គការដែលមានឈ្មោះលេចធ្លោជាងគេនៅក្នុងបញ្ជីស្បែកខ្មៅរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនហ្នឹងគឺថាមាន3ហ្នឹងហើយក្រោយមកទៀតគឺមានអង្គការមួយទៀតហៅថាអង្គការ NGO Forum ដែលខាងទូទៅកម្ពុជាក៏បានផ្សាយដែរគឺថា ហើយអានឹងគឺតកតងសុទ្ធតែរឿងដែលគេបែកអាប់រឿងរ៉ាវតាំងពីឆ្នាំ2010ដែលអង្គការទាំងអស់ហ្នឹងបានជួយសហគមន៍ផ្លូវរត់ភ្លើងដាក់ញត្តិដីហ្នឹងដើម្បីសុំអន្តរាគមន៍ពីធនាគារអភិវឌ្ឍន៍អាស៊ីដើម្បីរកវិធីដោះស្រាយកុំឲ្យមានបញ្ហាទៅដល់ជនរងគ្រោះមានអង្គការជាច្រើនទៀតដែលមិនបានបញ្ចេញឈ្មោះគឺថា ជាង250អង្គការហើយសរុបទាំងអស់ហ្នឹងវា300ទាំងសហជីពទាំងអីអញ្ចឹង យើងឃើញថាវាមានច្រើនប៉ុន្តែអង្គការដែលធ្វើចលនាឬក៏គាំទ្រទៅដល់ជនរងគ្រោះហ្នឹងគឺយើងឃើញមានប្រមាណ3-4ហ្នឹងដែលរដ្ឋាភិបាលគាត់បានរំលេចចេញឈ្មោះនៅតាមការផ្សព្វផ្សាយឃោសនានៅក្នុងទូរទស្សន៍ដែលគាំទ្ររដ្ឋាភិបាលក្នុងនាមលោកដែលជាអ្នក ការពារសិទ្ធិលំនៅឋានអ្នកឃ្លាំមើលការរំលោភសិទ្ធិដីធ្លីនៅក្នុងប្រទេសកម្ពុជាដែលលោកធ្លាប់ធ្វើការកន្លងមកតើលោកបានគាត់សម្គាល់ឃើញថាតើមន្ត្រីរដ្ឋាភិបាលជាន់ខ្ពស់ណាខ្លះដែលពាក់ព័ន្ធខ្លាំងជាងគេនៅក្នុងការរំលោភសិទ្ធិដីធ្លីហើយនិងរំលោភភូមិឋានរបស់ប្រជាពលរដ្ឋអីហ្នឹងបាទ អត់យើងឃើញហើយអតីតកាលដូជាអតីតអភិបាលក្រុមហ៊ុនកែបជាទូម៉ាហើយនឹងមានសមាជិកប្រសិទ្ធិអីផ្សេងៗទៀតដូជាឡាវមីនខិនឬក៏លីយុងផាត់អីដែលយើងឃើញតាមរយៈសារព័ត៌មានអាស៊ីសេរីឬក៏ VA ឬក៏កសែតតែមានសាច់ញាតិរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែរទេដែលពាក់ព័ន្ធទៅនឹងនេះភាគច្រើនយើងមានការលំបាកដោយសារតែសាច់ញាតិហ្នឹងគឺថាមិនសូវជាចេញមុខទេ យើងឃើញអ្នកដែលចេញមុខហ្នឹងច្រើនតែដូចជាយាយផាន់ឬក៏យាយភូដែលគេតែងតែស្គាល់គាត់អញ្ចឹងក៏ប៉ុន្តែមានពាក្យចាមរាមនិយាយតៗគ្នាថាសុទ្ធតែមានពាក់ព័ន្ធជាមួយនឹងខ្សែតកូលហ៊ុនអីនៅពីក្រោយខ្នងនៃអ្នករំលោភដីធ្លីទាំងអស់ហ្នឹងដែរប៉ុន្តែយើងរកឯកសារណារកភស្តុតាងណាគឺវាមិនមានបញ្ជាក់ថាវាជាប់នឹងកូនឬក៏ជាប់នឹងប្រពន្ធរបស់លោកហ៊ុនសែនឬក៏អីហ្នឹងគឺថាយើងអត់មាន ឯកសារឬក៏ភស្តុតាងអីហ្នឹងទេប៉ុន្តែដូចថាតើអង្គភាពប្រឆាំងអំពើពុករលួយហេតុអីបានជានៅដូចថាស្ងាត់ស្ងៀមមិនដូចថាបើកការស៊ើបអង្កេតខ្លះទៅលើក្រុមមន្ត្រីជាន់ខ្ពស់ដែលស្និទ្ធនឹងរដ្ឋាភិបាលលោកហ៊ុនសែនហើយតើសម្រាប់ក្រុមអង្គការសង្គមស៊ីវិលរបស់លោកដែរបានជំរុញឲ្យអង្គភាពប្រឆាំងអំពើពុករលួយធ្វើកិច្ចការលើបញ្ហានេះដែរទេ ចំពោះអង្គការយើងមិនដែលបានសាកល្បងទេប៉ុន្តែយើងបានបង្រៀនទៅដល់ប្រជាពលរដ្ឋឲ្យប្រជាពលរដ្ឋហ្នឹងលោកចងក្រងគ្នាបង្កើតជាសហគមន៍ហើយ
เพื่อการเชื่อมดานสหกุมให้ปีพุ่งยังคิดถ้าการบังการเชื่อสหกุมประกาศเชื่อมดานสหกุมนั้นก็มีอัติปูคลั่งในขนมกาดัชสัมผัสหรือก็สไนโรอันตรากุมปีอัญญาโทรสบัตรสันจะยังจะองการนั้นคือถ้ายังแต่งแต่จอดตัวบานรถไฟบายกับจอดประกันถ้า ฉะนั้นมันได้กูได้คือมีขนาดตึกกำรบจังมีได้ได้บ้านไหนบ้านไหนเจ้าจะจิงหมดต่อว่าจิงหมดต่อว่าดังพอดอลไอ้ชนุเคมีจัดได้ยี่ต่อว่าพอจังให้บ้านชี้ยืงโดยยุทธศาสตร์คือถ้ายืงปุ่งเรื่องอำนาจกวาดเอาไปชี้บรอดนั้นสกอร์ปีอำนาจกับสกอร์ปีเซ็ตดังไปฉบับเชี่ยฉบับอันตรายชี้นั้นดังไว้กวาดปราบปรานึ่ง ยุนกาต้องออกหนึ่งในโครงการทีมตีเอารถทาบาลนั้นบ่มเป็นกับตาประกาศชินเนปมราบอกไปชีพรอดหนึ่งได้ไปชีพรอดบานบอกชนะจูหนึ่งจังไห้ยืมมันอาจตือต่อว่าหรือก็ตึกดังไอ้จินุผู้ขอดบานได้ไปปลุกยืมตายใจตัวบานกาสได้บรรทุกชีพเสพเปรียมสิกาสลาไอ้จิมูรถทาบาลนั้นเปิดได้ยืมเลือกอันปีปัญหาตุนหอดได้ทีนั้นคือถ้าเกิดตายใจสได้บรรทุกยืมถ้ายืมนั้นอดมีได้หนึ่งหนึ่งฟ้องให้ได้บานจะยืมจังไห้ นั่งเรื่องเกมมาว้าวนะไอ้นั่งว้าวได้ยังมึงก็ไอ้จังนั่งยิงยิงทรอปตะตัวการประมีนหรือก็ไอ้จังนะประมีนดาวพระอัศรุหันจังแต่พิจารณาที่มันไตรนาได้แต่พระชูจัดพระเปียจังจัง บ้านแต่ท่านอาจีรอลิกาลิกาหรือก็เองจังนะท่านได้ประธานสภาบ้านเองจังนะยังทรวงในจุ่มกาลท่านก็ท่านในก็ช่วยจัดเช็คดังเรื่องเกี่ยวกับอะไรจังบ้านแต่ถือการนิสัยสกตร์จำบัดดังเรื่องการบ้านบ้านบ้านมวยเทียดได้ชิมช่องดังฐานหนึ่งเพื่อได้รัฐทวีบาทฝึกตกบุกมันได้กรมสังคมสุวรรณโดยเฉพาะกรมระบาดโรคได้คลอมเบอร์ลำปีปัญหาโดยทลีก็โดยเชื่อกรมสถิตินุสเซนเทียด ให้นักเปิดกรมต่างอ่อนนั่งกวดไปคล้ายรุดมาสมศรีโชคเก่าในประเทศกลางท้ารัฐบาลกัมพูชาจันนั้นไอ้ขาดไอ้ได้บ้าง ที่ผมคิดว่ารัฐบาลโลกขาดฉลาดให้จีบเสียยังเคยไงยังมือรัฐบาลรัฐงานนี้กวดบานดักลวนกวดเตยจีรัฐบาลเข้าฉบับ ปีพุ่งธรรมดารัฐบาลมวยได้สลอชอปปีต่อแต่มีนบุหุปะปีพุ่งยังยี่อันปีละที่ประชิดตะปไตยจังในเปรย์ได้กวาดบานพลันยกในชั้นเตะเรียจิงใบลินเนะหายรมลีกันนะปะมวยได้มีนการคอนโทรลมีนประชิดไปเพียบปีประชิดปลอด จิตกลางนกหรือก็อาจจะจิงกลางนกได้ยางดูชนะจังคือถ้ากวาด ค่าท่าใช่เหล่านี้จึงเคยไงกอดแมนแต่จีสตรีระบบคณะประชังสังครูจีติกอดจีสตรีระบบปีจีบรอดฟองได้ปีพรัวสังครูจีตินั้นคือกอดมีนกำลังมีนอัติโพลคลังโดยซาตายมีจัชนาทบอกกอดจิงใบเลียนเนี่ยจังบอกกอดจีสตรีระบบสังครูจีตกอดก็จีสตรีระบบมันปีจีประคมายมีจัชนาทจิงใบเลียนเนี่ยได้ให้กอดก็จีสตรีระบบอันตรายจีได้ให้ยังเคยให้ปัจจุบันนี้ยังจิขมายยังมีนกาขมายนะแบบเปิดยัง ไกลนะโดยประเทศนายังลือแต่การปิจิเคยแต่ยมสายเคยแต่การต่อว่ายังเคยให้ปฏิกรรมในกลายประเทศนี้คลางคลานะวองโอนปิจิปรอดขมายสักกุมขมายยังองการสกุมสวลก็โดยเชียร์ปิจิปรอดในขนมสกยังไทยนกุลดอลบองโอนขมายสักกุมขมายในอเมริกาโดยเชียร์ในออสเตรเลียในรบในบารังในอัลมองไอ้นั่งประเทศเซนเซนเตียโดยเชียร์เรื่องทบงไอ้ได้โลกแต่งแต่เกิดกู้มันบุ๋มพลิกในมีตะพุ่มบักลุนเตในเปิดเคยปิจิปรอด หรือก็สัญญาบอกลุ้นกับปงแต่รองครูโดยสาแต่พิบอายุเดทพอในรัฐบาลมันสอบฉบับปัจจุบันในกระปงแต่ยี่ยี่หนึ่งบ่มบัดสุดสไลพิบบอกปวดก่อนนั่งหายก่อนมันในสิ่งเงียบก่อนแหลบบองไปเวลีแหลบบองดังท่าวิการโครงการมาโจรมเพื่อปฏิกรรมเซ็งเซ็งโดยจีการปีทั้งไอติดดับธนูได้พยายามโจรมนี่พยายามเมียนโมทนาเพียบนั่นเมียนในท่าขมายยังมัน มันตอนออกเปลืองได้ก็ถ้ายังในเมียนเปลืองขมายยังในสลายมีตะพุ่มบ่อยยังตุบใบยังมารุ่นในที่นี้ยังสาวซอกยังรุ่นในขนมปีพบมวยได้เมียนสวัสดิ์เพียบเมียนอำนาจคลังคล้าได้ยังในแต่มันอาจบ่มพลิกในมีตะพุ่มได้กระโปรงแต่รองครูบ่อยยังปัจจุบันกระโปรงแต่ดังเฮาไอ้ห่าเอาเนี่ยนากระดาวได้อาจจะช่วยสลายสร้างมีตะพุ่มบ่อยยังบ้านใช่ช่วงคราวตา นึกไปได้ลูกเพียครวนมาดอสาวรันเวนิตาลูกโครงทั่วไว้ประตอเตได้ไหม
บัดขยมได้ทราบยังเมียนกิจการจำนวนหนึ่งองค์การขมายอเมริกันในที่นี้คือยังเมียนการบัดได้ทราบยังแตะตรงหนึ่งปภพทุนเทียนได้ทราบยังมันเมียนการเพื่อดำเนินการในครูนัยก็ได้แต่การปังแปะเลยที่ดังสร้องจังต่อแต่ค้างผู้กอดนั้นเมียนไปเรียดับใบริบจอมการเมืองที่เอาขยมมาติดจูบหนึ่งจำนวนหนึ่งองค์การอันตรายชีวบอเมริกันในที่นี้หรือมวยก็สักกุมขมายดับใบยังใจจำเลย ให้ยังอาจหนึ่งสไปน์โรคเฟอร์เนอร์ภายในการยุทธศาสตร์จมูกมีอย่างไม่ดำใบช่วยสลายสรองเอาอิทธิพลจิตวิทยาหนึ่งสิบมนุษย์ในปฏิกรรมจีนยืนนั้นอาจรู้หลังวิ่งโดยชนามการสบายเชียงบาปรู้ปัจจุบันนี้ยังเป็นท่ายืนบานแถลเจ้าห้อยแต่ออกคืนนี้คือท่ากำปองแต่รองครูแต่สังคมสิบเวลแต่ขณะปะช่างแต่สาปอร์เมียนสมบัติอาศัยสไลกรุณไอ้ก็มันเห็นจวนตึกได้ขมายได้ ตัวใบยีครุ่นเป็นกำนันในขมายแม้นกับใบยิงอดมินสตูลหรือขนมปุ๋ยใบยิงนี่คือจีไวเดลสักกุมอนตรายจิตเกี่ยมือขึ้นท่าลัทธิปจิตตบตายใบยิงนั่นคือกำปองแต่กระบะดำกระบะเจาะหายขยมครุ่นไอ้ก็ขยมเข้าตัวได้จึงปูรัฐบาลปัจจุบันยิงขึ้นท่ารัฐบาลนี่คือจีรัฐบาลมุ่ยในกอดจังเพื่อเอาใจจีรัฐบาลเขาฉบับในครุ่นไอ้ จะช่องคลอยตามประยะการสัมผัสในตาลูกมีหน่วยประจำพิจารณาตลอดปีชีวประวัติขมายชีวิตเสียให้นักกรมครัวซาระบาดโรคได้ที่บ้าน ปัตขยมกฐาเยื่อดำใบเรือพอดอัมพีกาจิจวนกาบมบัดสเสรีเพียบนี้บัดสันจีบองโปอัมพีจีบรถขมายลูกอายทัวบ้านกับบัดไอขยมกฐาไปเจนเอครงสกลูกมีนกาลำบากลูกมีนกาไพคลาจัมพีสวัสดิเพียบได้หนังอายขาดมีนดอยยะทาไฮปีปูยังขึ้นท่า โดยลูกไก่เลยได้กอดคอมจุยสังคมคอมบมพลืออยู่จนจำนวนคราวอายุลำปีปัญหาสังคมมาโจรมยังสกรรมจมูกหนึ่งสังคมนำไปถวายสังคมยังถลายธนูก็ตรายบานเกิดบันบมบัดหมอดมันเอาในใจต่อติดลูกกึมซอกได้ที่บันดัดได้เนี่ยได้เจ็ดดังได้คอมบมพลือตลอดอยู่จนจำนวนคราวนำไปถวายชีวิตเพียบบางไฮในกมรูเอาอีกเมย์เมย์นั่งเจ ทุกการยิงสังคมโจรมในขนมสังคมนั้นก็ทางบ้านก็ยกตะคมบ่มบัดสมเลยในขนมปนตุนีเกียดอยากจะทอจังยังเกินท่าจมพัวกาถือบาปต่างอ่อนนั้นเวียถือเอาเมียนกาปิบบาในขนมกาเงือบลายดำใบเรือบ่มราอัมปีกาจิจวนหรือบ่อาญาโทได้จิรธาวิวาเขาฉบับนั้นยังเกิดท่าบัดสันจีบองโอนลูกอาถือบ้านยังอาถือปีกาอัดถือการีหรือก็อากาโรซีมวยตัดเต๋อว่าเกิดจับปิดไงตีมวยดอกไงตีผมเปิลแม่กระนั้น เราจึงอาจมองคุยยามบ่ายในตามถนนโชว์ในตามถนนจีฬาในตามถนนหรือก็มาโตในตามถนนเรายังอัดติดทัวร์การอัดเอเจนต์เตอร์ระยะเป็นมวยอัดติดดังไปยังบางไฮน์เตอร์อันตรายเชียร์ท่ายังมันเป็นจัดหนึ่งรถไฟบาร์ได้เขาฉบับปัจจุบันนี้จังคิมคือท่าพายเชียร์อันนั้นกำลังการในแบบบองโอมิจิโปรตังดอกพรามลินเนี่ยโลกอาจหนึ่งสมรจัดโดยคนไอพีพรู สมัยแต่ขยมในขนมปังเตะกามเชียนั้นก็ขยมพะอ่ะในเย่จมวยหนึ่งสาวพอมีนชราคายชนะชนะได้หายได้แต่ซาแต่ยังบารอมอภิสวัสดิ์เพียพายยิงขึ้นทางสถานเพียบนโยบายกำปองตายรถบรรทังกำปองตายเงียตรอกการรบสนุนได้ทุนทงบ้านบ่าบ้าสมอคนชราโลกเสพรมได้บ้านจำไม่เป้จมวยหนึ่งตุลตุอาศิสไรน์เป็นในบ้านบ่าสมอคนชราโลกเสพรมได้บ้านจำไม่เป้จมวยหนึ่งตุลตุอาศิสไรน์เป็นในบ้าน บ้านลุนในนิ้งเติร์ตบานเตสนาใกล้สัมพีระบาดลูกตังสารดาจมวยลูกซีพิรมอัมพีกาทวดตุกบกมันในระบาดรัฐบาลลูกฮุนไซน์มาเลยกรมองค์การสังคมสิบเวลขนมสกได้น้อมไอปูกอดเมียนการุดเพียครวนมาปฏิกรายดับใบสวัสดิ์เพียบต่อครวนบ้านลุนในนิ้งจิตเตมิตรัยกรมปรวัตไทยรุ่นในภูมิคลองตะกุงคมปองนำร้อนสกทับไซแคดจันทบุรีได้เลยขนมตึกใดไทยจวบปรมประตูสกสลากรายแคดไปล้น บรรลุในนิยงจิตเตมิตรัยกรมปรวัตไทยรุ่นในภูมิคลองตะกุงคมปองนำร้อนสกทับไซแคดจันทบุรีได้เลยขนมตึกใดไทยจวบปรมประตูสกสลากรายแคดไปล้นบานปราปราพิสาขมายเตเต้คือเพื่อชราปราปราพิสาไทยดับใบแตะตรงขณีตะวิญในสไลสงวนอมรามีนสกเดริกาจุมวิญพ่อดำเนินนี่บรรลุในนิยงจิตเตมิตรัยกรมปรวัตไทยได้เมียนใบจำนะบารมปิกาบัดบังอัตตะสัญญาดังขนมกาปราปราพิสาขมายขนมกาแตะตรงขณีบัดจำนวนเนจเจนิยยพิสาขมายกันแต่ถอยจ่อ ปรัชไทยมเนะรู้ในภูมิคลองตะกงเมียนประสาทาลูกเจนิเยขมายตามระยะดอนตาบานบงเรียนปิดาวโมก
ពលរដ្ឋរូបនេះចេះតែនិយាយភាសាខ្មែរប៉ុន្តែមិនចេះសរសេរអក្សរខ្មែរទេចំណែកកូនៗគាត់វិញគឺគាត់បានបង្រៀននិយាយខ្មែរដែរប៉ុន្តែពួកគេមិនចេះទេពលគឺចេះតែភាសាថៃនិងអក្សរថៃប៉ុណ្ណោះប្រាប់ថាឲ្យវារៀនខ្មែរទៅឲ្យចេះខ្មែរខ្លះទៀងខ្លះឬក៏ស្បែកចត់ទេបងឲ្យវាចេះខ្មែរដូចគ្នាវាដូចជា ខាងខ្មែរនោះឲ្យចេះថៃផងអ៊ីចេះណាវាក៏នៅគ្នាបានពលរដ្ឋមួយរូបទៀតមានប្រសាសន៍ថាកូនៗរបស់គាត់អាចស្ដាប់ភាសាខ្មែរបានប៉ុន្តែនិយាយមិនបានដោយសារពួកគេនិយាយតែភាសាថៃលោកបន្តថាជីដូនជីតារបស់លោកចេះភាសាខ្មែរច្បាស់ ปรัตรูปนี้บัญชีได้ถ้าประเพณีเทวบันเตียนหรือมงคลการในปีนี้มีลักษณะสุดเด่นขึ้นนั่งปรัตรขมายได้เจ้าแม่กันยังอยู่โอ้โหเจ้าแม่เล็กแม่ข้างนอกนะแม่แควนดีดูเที่ยวริ้งเสียงริ้งเสียงโดยข้างกัมพูชาเนาะเสียงเราเป็นคนไทยคนนี้ มีเยอะด้วยค่ะมีเยอะแค่ไหนภาษาไทยภาษาเหนือภาษาเสียงภาษาที่ภาษาสอนอันนี้มีเยอะด้วยค่ะเยอะภาษาไทยมีเยอะภาษาไทยในขนมเอกสารประวัติศาสตร์แคดจันบุรีตึกใดไทยปัจจุบันคือทวีปที่อัตตะแคดมวยระบบขมายปรัตไทยรวมในภูมิคลองตะกุ้งดาวในปราบปรามภาษาขมายน้องกาตำแหน่งตำนองประจำไงมีรับร้อยกุศลดับบันนี้ คือเมียนจำง่ายปีพรมแดนแถบไปเล่นประมาณมาเพย์พรำกิโลเมตรปูรัดมวยรูปเทียบรับถาโลกเมียนสัตว์เนื้อในสระขมายจร้านปันตายโลกมันสกาลอัตเต้ได้สาอภิมาเอเต้คือดัดเนียชงายโลกถามนุษย์ในขนมพุ่มได้เมียนใบกันดาหนึ่งใบจำนักเพี้ยจร้านอาจในเย่เพี้ยสาขมายบานโอ้ทั้งอ้อทั้งโพมแม่เมียนแต่เนื้อเทียนเทียนมโนโนสระเทียนมโนเยอะแต่ถ้าโนโพมเยอะเยอะเนื้อเมียนแต่เนื้อเย่บานฮะครบ ตุกตบเยอะไงตุกตาอิงตาไม่กันเยยบานแต่ลูกเยยบานตาตาก็โซบานอ๋อเยยขมายบานอ๋อรับอ๋อศาสตราจารย์ประวัติศาสตร์ขมายในสกอวิเชียร์ไลพูมินพนมเป็นโลกวงศิริราเมียนประสาทามูลฮัตดาปรัตไทยถึงนุชเจนิเยพิสาขมายปีโปรครองประวัติศาสตร์บังฮันธาตึกใดขมายปีสมัยดามมันเมียนเมียนตมหงโตโดยปัจจุบันนี้เต ពោលគឺទឹកដីថៃភាគច្រើននាពេលបច្ចុប្បន្នជាទឹកដីរបស់ខ្មែរលោកបញ្ជាក់ថាអំណះអំណាងនោះដោយផ្អែកទៅលើប្រវត្តិសាស្ត្រខ្មែរសម័យអង្គរនិងសម័យក្រោយអង្គរហើយពលរដ្ឋខ្មែរដែលនៅតំបន់ទាំងនោះមួយចំនួននៅរក្សាប្រពៃណីនិងបន្តនិយាយភាសាខ្មែររហូតមកហើយពលរដ្ឋខ្មែរឬពលរដ្ឋថៃដែលនិយាយភាសាខ្មែរមានច្រើនជាងគេនៅខេត្តសុរិន្ទនិងខេត្តបុរីរម្យនាងខ្ញុំស្ងួនអមរាអេស៊ីសេរីរដ្ឋធានី Washington បានលោកនាងកញ្ញាទើបតែបានទស្សនាទូរទស្សន៍អាស៊ីសេរីផ្សាយចេញប្រទេសនីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកខ្ញុំបាទមូនារ៉េព្រមទាំងក្រុមការងារទាំងអស់នៃទូរទស្សន៍និងវិទ្យុអាស៊ីសេរីសូមជូនពរលោកនាងកញ្ញានិងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខគ្រប់ប្រការខ្ញុំបាទសូមអរគុណនិងសូមជម្រាបលា